దక్షిణ కాశీగా పిలువబడుతున్న వేములవాడ దేవస్థానం అభివృద్ధికి ఆమడ దూరంలో ఉంటోంది. మూలవాగుపై కడుతున్న వంతెన పనులు మూన్నాళ్ల ముచ్చటగా మారిపోతున్నాయి. పనులు మొదలుపెట్టినప్పటి నుంచి బ్రిడ్జి 2 సార్లు వర్షాలకు కొట్టుకుపోయింది. దీంతో పనుల నాణ్యతపై స్థానికులు భగ్గుమంటున్నారు. కాంట్రాక్టర్పై చర్యలు తీసుకోవాలని కోరుతూనే స్థానిక ఎమ్మెల్యే, జిల్లా మంత్రిపై ఆగ్రహం వ్యక్తం చేస్తున్నారు. కోట్ల రూపాయలు వరద పాలవుతున్నాయి. ట్రాఫిక్ రద్దీని తగ్గించేందుకు నిర్మిస్తున్న బ్రిడ్జ్ పూర్తి కాకముందే 2 సార్లు వరదల్లో కొట్టుకుపోయింది. తెలంగాణలోనే ప్రముఖ పుణ్యక్షేత్రమైన శ్రీ రాజరాజేశ్వర స్వామి దేవస్థానం ఉన్న వేములవాడలో పనులు నాసిరకంగా చేస్తున్నారు కాంట్రాక్టర్లు. 28 కోట్లతో వేములవాడ దేవస్థానం పరిధిలో ఉన్న మూలవాగుపై 2 భారీ వంతెనలు నిర్మిస్తోంది సర్కార్. పనులు మొదలుపెట్టి ఏళ్లు గడుస్తున్నా వాటికి అతీ గతి లేదు. గతేడాది ఒకవైపు వంతెనను ఆగమేఘాల మీద పూర్తి చేశారు. మరోవైపు నిర్మాణ పనులు అత్యంత నాసిరకంగా ఉండడంతో ఒక్క వర్షానికే వంతెన కూలిపోయింది. 2019లో ఒకసారి, 2021లో రెండోసారి ఒకే వంతెన 2 సార్లు వరదలో కొట్టుకుపోయింది. దీన్ని బట్టి కాంట్రాక్టర్ పనితీరేంటూ అర్థం అవుతోంది. బ్రిడ్జి కొట్టుకుపోవడంపై స్థానికులు మండిపడుతున్నారు. మేము ఒకటే చెప్తా ఉన్నాం, ఈ ప్రభుత్వాన్ని హెచ్చరిస్తా ఉన్నాం. ఇది 3 సార్లు బ్రిడ్జి కూలింది. యాత్రికులు ప్రతి సంవత్సరం వచ్చే యాత్రికులు ఆ బ్రిడ్జి చూసుకుంటారు, నవ్వుకుంటూ పోతుండ్రు. నేను ఒక మాట మాట్లాడినా, అయ్యా ఎందుకు నవ్వుతున్నావు అంటే, సార్ మేము ప్రతి సంవత్సరం వస్తున్నాం, ఎప్పుడు ఇది కూలే ఉంటుంది అని చెప్పి అంటుంటే మాకు కొంచెం బాధ కలుగుతుంది. ఇప్పుడు ఉన్నటువంటి పరిస్థితులలో వేములవాడలో ఎక్కడ కూడా అభివృద్ధి జరగలే. శ్మశాన వాటికి అలాగే ఉంది, గుడి చెరువు గుడిపి అలాగే ఉంది. మిషన్ భగీరథ పనులు చూస్తే వేములవాడ ప్రాంతం మొత్తం కూడా నాశనం పరిస్థితి ఉంది. మరి వేములవాడలో మళ్ళీ ఓట్లు అవ్వడానికి ఎలా వస్తారో ఈ నాయకులు. మరి వేములవాడ తొందరగా ఈ బ్రిడ్జి పూర్తి చేసి వేములవాడలో ఇక్కడ నుండి టెంపుల్ వరకు డబల్ రోడ్ నిర్మాణం చేస్తున్నారు. ఇప్పటి వరకు లేదు. మరి స్థానిక తలకుంట రామారావు గారు పక్కనున్నటి మంత్రి, మరి ఆ మంత్రి కూడా ఇప్పటి వరకు ఈ బ్రిడ్జి గురించి మాట్లాడలేదు. హైదరాబాద్ కు చెందిన సాయి కన్స్ట్రక్షన్ అనే కంపెనీ మూలవాగుపై 2 బ్రిడ్జిలను నిర్మిస్తోంది. ఒక్కో బ్రిడ్జ్ 12 మీటర్ల వెడల్పు, 190 మీటర్ల పొడవుతో నిర్మిస్తున్నారు. దీనికోసం 28 కోట్లు కేటాయించారు. సగం నిధులు బ్రిడ్జిల కోసం, మిగతా సగం నిధులు బ్రిడ్జిల బ్యూటిఫికేషన్ కోసం కేటాయించారు. అయితే 2 వంతెన నిర్మిస్తోన్న సమయంలోనే కూలడంతో దాని నాణ్యతపై అనుమానాలు వ్యక్తమవుతున్నాయి. బ్రిడ్జి నిర్మాణం పూర్తయిన తరువాత కూలితే పెను ప్రమాదం జరిగేదంటూ ఆగ్రహం వ్యక్తం చేస్తున్నారు. బ్రిడ్జి కూలిన ఘటనలో R&B ఈఈ కిషన్ రావుకు జిల్లా కలెక్టర్ షోకాజ్ నోటీసులు ఇచ్చారు. కాంట్రాక్టర్ తీరుపైన కలెక్టర్ ఆగ్రహం వ్యక్తం చేశారు. మరోవైపు వేములవాడ బ్రిడ్జి నిర్మాణంపై న్యాయవాది రామ్ ప్రసాద్ హైకోర్టులో పిల్ దాఖలు చేశారు. బ్రిడ్జి 2 సార్లు కూలితే 2 సార్లు ఇన్సూరెన్స్ క్లెయిమ్ చేసుకున్నారు అని, ప్రజాధనం వృధా అయిందని, దీనికి కారణమైన వారిపై విచారణ జరపాలని పిల్లో కోరారు. దీనిపై బుధవారం విచారిస్తామని హైకోర్టు తెలిపింది. ఇక ఎమ్మెల్యే రమేష్ బాబు, మంత్రి కేటీఆర్లు బ్రిడ్జి నాణ్యతపై బాధ్యత వహించాలని ప్రతిపక్ష నేతలు ఆగ్రహం వ్యక్తం చేస్తున్నారు. మరి ముఖ్యంగా బ్రిడ్జి కూలిన తర్వాత ఇక్కడ బ్రిడ్జి కాంట్రాక్టర్ ఫ్లెక్సీ పెట్టి నాకు డబ్బులు ఇవ్వలేదు కాబట్టి నేను ఏ రకంగా బ్రిడ్జిని పూర్తి చేస్తాను, గవర్నమెంట్కు విన్నపం చేస్తున్నానని చెప్పి అప్పుడు కూడా చెప్పడం జరిగింది. మొన్న కూడా వాగొచ్చి బ్రిడ్జి మొత్తం కూలిపోవడం జరిగింది. దీనికి పెద్ద ఎత్తున ఆందోళన చేపట్టినాము. బ్రిడ్జి ఏ రకంగా కూలింది, ఏ రకంగా నష్టపోయారు, మరి ఏ రకంగా పూర్తి చేద్దామని చెప్పి దానికి తోచడం లేదు. ఇప్పటికైనా కానీ ఎమ్మెల్యే గారు కళ్ళు మూసి కళ్ళు తెరిచి బ్రిడ్జిని కట్టేయాలని చెప్పి మేము ప్రభుత్వాన్ని డిమాండ్ చేస్తున్నాము. రాజన్న సిరిసిల్ల జిల్లాలోని వేములవాడలో మహాశివరాత్రికి లక్షలాది భక్తులు వస్తూ ఉంటారు. వేములవాడ పరిసరాలన్నీ కిక్కిరిసిపోతూ ఉంటాయి. దీంతో ఇతర ప్రాంతాల నుంచి వచ్చే వారికి ఇదివరకు ఒకే బ్రిడ్జి ఉండేది. ట్రాఫిక్ ను తగ్గించాలన్న కారణంగా 2 బ్రిడ్జిల్లో ఒకటి వేగంగా పూర్తి చేసినప్పటికీ మరొకటి మాత్రం ముందుకు కదలలేకపోతోంది. ఇప్పటికైనా చిత్తశుద్ధితో వేములవాడ దేవస్థానం పనులు నాణ్యతతో చేయాలని స్థానికులు కోరుతున్నారు.